ইনো অকল ফুকাইবো বা। ই তো বেতাল অবস্থা। না, ইটা যখন আইতো নায়। ইটা কুন জাগা? বাংলাদেশ। কই, একজন আরো মাতো আইয়া দেখি দে। ও ভাইসাব, ও ভাইসাব, মাছ কতটা মারছইন? কতটা মারছইন মাছ? আমার চাইর টুকরি, আমারে তো একটাও দিলায় না। হ্যাঁ? কুন সময় থাকি মাছ মরের? ইয়াল্লা, ইয়াল্লা, ইসরা ওরা নষ্ট করলিছো রে বা। ও আচ্ছা, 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 ঠিক আছে। কেমন মাছ অইবো ভাইসাব ইকানো? মাছ অইবো ভাইসাব ইকানো? হাজারো কান্দাত। রাইতকুর ফেরেস্তা আর দিনর ফেরেস্তা কিতা বুঝলাম না। হাউকজে মারলায়। ও আচ্ছা, আচ্ছা। মানে টিম বদলিছইন। এরা রাত্রে ফেরেস্তা। ডাট বদলা বদলি নাই। বেটা বিয়া করলিছইন নি? বেটার এক মা আছে। খালি মা? ই কিতা বেটা, তুমি কও, বেটা কুন বিয়া করছো আর তুমি কও মা আছইন। যাই হোক, আমরা কুনতা দেখাইতাম আর আপনারে ভাইয়াইন, কালকে দিনও দেখাইমু নে, কিতা করবা, সবর করিলাও। অউ দেখউক্কা যে অবস্থা মাছ মারার দৃশ্য। চাইরোবায় মাছ, হ্যাঁ। ইতা নৌকা খালি দূরই দূরই দেখিয়ার, অউ দেখো। ইতা তো লাইটও জ্বালাই ফালাই দিয়া ফুকাইন্তে দেখিয়ার, এই যে অবস্থা। আপনারা একটু কউক্কা কুনতা আমরারে। মাছ প্রতি বছর মরে নি ইকানো না পয়লা মরলো? না, পয়লা মরের। চাচা, কউক্কা চাই, প্রতি বছর নি না পয়লা? প্রতি বছর নি? প্রতি বছর, মানে কুন তারিখে মরে? ওবা, প্রতি বছর কুন তারিখে মরে মাছ? তারিখ নাই নি? আমরা তো কই আরো উরুসর তারিখ করলাম, তারিখে ওটা থাকতে পারে। থাকে না নি? যাই হোক, এই জাগার নামটা কিতা আসলে? ইটা কুন জাগা পড়ছে? সোনালী বাংলা বাজার। সোনালী বাংলা, ছাতক পড়ছে না বিশ্বনাথ? সারা ছাতক পড়ি গেছে নি? অন্য নিয়ে গেলে ছাতক বিশ্বনাথ দুইটা মিলাইয়া। দুইটা ঠিক আছে নি? যাই হোক, আসলে ইকানো মাছ মারার উৎসব চলের, আমরা ধরিয়া নিতাম পারলাম। তবে দুঃখিত একটাউ যে আমরা লাইভ দি কামাইতাম, আমরা এর মাঝে ফুক ভাইসাব অকলে আইয়া লগ লইলিছইন। অউ দেখউক্কা জনি করলাম ঘুরাইরা, কিন্তু প্রচুর নৌকা। ইটা কইতাম কিতা রবো, দেখাইল যার না, খালি দুঃখও লাগের। নৌকা, নৌকা। সামনেদি। ও, হনো কান্দাত আছে নি? তে আমরা যাই এবার কান্দাত, দেখাইমু নে, আও। আও, আও। হ্যাঁ? রঙ্গিলা বাজার পাইরা না নি? রঙ্গিলা বাজার গিয়া মাছ মারছো, বেচিছো নি? যাই হোক, লগে থাকউক্কা, কই রো শামসুল ভাই? আও বা দেখি কুনতা দেখাইল যায় নি আর আরে। লগে থাকউক্কা ভাইয়াইন, আমরা সিলেট magazine YouTube channel থাকি সবসময় আপনার লগে আছি ইনশাআল্লাহ। সব দৃশ্য দেখানির চেষ্টা করিয়া আমরা আবারও দেখাইমু। মাছ মারার উৎসবে উৎসব মুখর পরিবেশ তৈরি অই গেছে ইকানোর মাঝে। হ্যাঁ, শত শত নৌকা, হাজার হাজার মানুষ। কুনু সুরত, কুনু সুরত দেখতা পারবা, বেশি দেখতা পারতা না। বাস, আটিয়াও মনে মাররা না কিতা। ও, এর মাঝে আলিও চলের। জি, হকলটি এখন মাছ মারতায় বা, মাছ মারতায় এখন আলি কেনে? মাছ মারিলছইন নি রো ভাইসাব? কেমন মারছইন? কয়দিন থাকি মাররায়? কালকে থাকি। আবার কেমন অইছে মাছ? মাছ কি, ইটা কি জাত মাছ? ছোট মাছ। ও ভাইসাব, একটু কষ্ট করি দেখি না রে মাছ কুনতা। সম্ভব নি দেখানি? আপনারা দেখউক্কা, অউ যে মাছগুলা কষ্ট করি ভাইসাব অকলে মাছ মাররা, আসলে দেখানি খুব কঠিন অই যার। তবে যাউক্কা ভাই, ইটার তো গুড়ি মুটা আর মুখ ছোট অইলে দেখাইল যার না। অউ দেখউক্কা সুবে হুকনা বায় মাছ মাররা ওটাই। গাড়ি লইয়া আইছইন নি? অউ মাছ পাইছি, অউ পাইছি। অউ পাইছি মাছ, অউ দেখো মাছ। দেখি চাচা, লাড়া দেও। ইটা কি জাত মাছ? অগুন নি হারা দিনর কামাই না কিতা? না, আমরা আইছি 5টার সময়। অউ 5টা থাকি অউ কামাই করছো নি? মাইনষে হুনি মাছ মারিয়া দুনাইলিরা, অখন দেখি মাছ। অয়। দেখো রে ভাই, আমার লাগি দোয়া করিও, আমি লাইভ দেখাইতাম আইছি জনসেবায়। অউ দেখো, কত মাছ মাররা, ইটা নৌকা, নৌকা, কতশো নৌকা অইবো? নৌকা 50খান মতন অইবো। 50খান, পানিত এমনে কত রইবা মানুষ? মানুষ 100 অইবো, 100। বাঁচা নি? ই বাঁশ দি কিতা করইন? বাঁশ দিও তো জাল। বাঁশ দিও জাল মারা অর নি? না মাছ মারা অর? না, লাইভ কুনো না মাতরা? আমরা সিলেটের magazine YouTube channel. ও, সব। ইউটিউব চ্যানেল মারিয়ার। আছইন? কই দেখা যার না তো? পানির তলেও আছইন নি মানুষ? ওই তো জানি মানুষ তলে। দিনে তো জানি না, অউ জানলাম। আপনারা খবর পাইয়া আইছইন না? জয়। ইবা কিতা, ইবা কিতা? ও ভাই, মাছ নি? ইয়া মালিক, কি বেশকুন্দা মারিয়া দেখরায় নি? খানি উনি চলে, ইটা তুমার উপাসী খানির লাখান। মাছ মারতে মারতে একবারে বেতাল অবস্থা। আলি ছেড়া জালটা, আলি ছেড়া, সড়কো ফেক অই গেছে। ও সড়কর ফেক দেখো। মাছ মারতে মারতে? জি, খালি পানি লিয়া, পানি আইতে আর যাইতে ফেক অই গেছে। আচ্ছা, আচ্ছা, যাই হোক, আপনারা দেখউক্কা, আসলে খুবই মজার একটা দৃশ্য, তবে দিনেও দেখাইতে পারলে ভালা অইতো। জি, আজকে 4 দিন, 4 দিন ধরি। 4 দিন থাকি চলের নি? জি, 4 দিন, দিনে রাইতে। ওগুলা দিনে রাইতে নি? এই যে 24 ঘন্টা। খালি ও জাগাত নি? জি, অয়। ইনো অত মাছ আয় কই থাকি? অত আর কুনু মারা, অনো মাছ মারে। ইনো মাছ মানষর লড়া খাইও যায় না নি হরিয়া? 24 ঘন্টা এখানে ও সমান। জি? মাছ তো হকল জাগাত মরে না। কুনু মাছ মরে, ফাতা দেখিয়া মরে। ও ফাতা ভাই। ও, বুঝছি, বুঝছি। তারার জাগা অইলো ওখান। ইনো কিতা বিয়ার অনুষ্ঠান নি, তারা মাছরে চলে না কিতা? হ্যাঁ? মানে, এখানো আজ 4 দিন অয় দিন, এই যে সমান, আস্তা রাইত আস্তা দিন। ও বাবা চলে। জি, 24 ঘন্টা, এখানে 24 ঘন্টা সমান অইলো। যাই হোক, এই 4 দিনে কেমন মাছ মরছে? কয়েক লক্ষ টেকার অইবো নি? 7-8 লক্ষ টেকার তো চলা। হ্যাঁ, 7-8 লাখ, 7-8 লাখ টেকার। যাই হোক, আপনারা দেখরা যে আসলে মাছ মারাটা বড় বিষয় নায়, বড় বিষয় অইলো কি মাছ মারার নামে আসলে এনজয় বা উৎসব করা অর, তারা খুব আনন্দ কররা। আসলে এই দৃশ্যটা খুবই মজার একটা দৃশ্য, চমৎকার একটা দৃশ্য। আমরা চেষ্টা করমু আগামীকালকে দিনও দেখাইল যায় আপনারারে, আপনারা লগে থাকবা ইনশাআল্লাহ। আমরা আজকে আইছি হিসাবে একটা দেখাইলাম। অন্ধকারর মাঝে কিন্তু মাছ মারাত আছইন। অখন মাছ কইয়া কইয়া দিয়ে একটা বোমা মারাই দিন। আন্দারিত। ও যে আগে যে কিতা কম্বল উল্টা দিতো পানির মাঝে, ইটা কিতা কইতা? হুম, হুম, ইটা আছে নি? ইটা নাই নি অখন? ইটা গেছে কই চাচা? ও, ইটা জাগাও না মনে অয় না। ও, দেখো আমার চাচা এক বেটা, ও দেখো বেটা, আন্দারি মাঝে খালি আতাইরা। আজির ভাই, ও আজির ভাই, ভালা আছো নি? তুমার নু নিমুনি অইযিবো। তুমার? অইতো নায় নি? মাইক গিয়ো। বেগেন গিয়া পড়িয়া আরছিলা অখন। কইতারো ভাই সাব? কেমন মারছইন? কেমন মারছইন? কেমন মারছইন? ওই দেখো, ওই দেখো। ইটা তো গুড়া মাছ। বড় মাছ মারো। ইটা আমরা যত যাইবো, সিলেট আমরা গাড়ি দিয়ে যাইবো। হয়। ও যে এগুলা আমেরিকা, এগুলো কোনো খাওয়া নাই, খালি 4 দিন মারে আর বেচে। মাছ বেচছইন নি? ওই, 4 দিন ধরি মারে আর বেচে। এই দেখো, জুড়ফাল, এ বাসা পাইবো। ইয়া, মালিক তো ফালত তো সুন্দর নায়। জাল বান্দা, জাল বান্দা, তুমি ভালো। ইটা হান্দেশর ফাল দেখি, ফালও সুন্দর নায়। যাই হোক। আরে বাবা, ইটা আমি মানুষ তুকে পাইরাম না। ওগুতারে তুলা লিয়া তুলো, ওই তো, ওই তো, ওই তো। ও, তুললাম, তুললাম। দেখো, আনলে, আনলে অসুবিধা আছে। ও, এই যে মানুষ দাঁড়িয়ে গেল, ওদের এখন ধরো যায়, কিন্তু কেউ কইতে পারতো না। কইতে পার, ঠাই নি সারা। কি না, ও তো আতার, ও তো আতার আমি গেছি গিয়া, ও তো বোতলে বাবা এর আছে। ও, বোতল লাগাইয়া নি? জি, ও, ও, বোতল, ও তো 5 লিটারের বোতলে বাবা এর আছে। বুঝছি, বুঝছি। বোতলে এই 2 লিটার, দুইটা বোতলে কিতা করবো দে? ও, 5 লিটারের দুইটা হয়, দুইটা, দুইটা, চাইরটা দুইজনে। না, একজন দে কিতা দুইটা বাছাইয়া রাখিলে নি, বাউইলে নি? ওই তো, মানে, আস্তা বাবা। ই কিতা কইন বা? এগু আর খেমে দিয়া রাইছে দে, বোতল। ইয়াল্লা, নাকে দিয়া মাইজা ফুকুক। ও বা, উঠছে নি ভাই, বড়টা না কিতা? না রে ভাই, গেছে কি রে ফাড়িয়া রে? ফাড়িয়া গেছে, কষ্ট করে খুশি অইয়া আইছলে রে ভাই রে, ইয়া নাই। ইয়া, শরম পাইলে রে বাদুর। যাই হোক, প্রিয় ভাই সাব অকল, আসলে মাততাম মজা পাইরাম না কিতার লাগি, কারণ আন্দাইর তো, সারা আন্দাইর। কুনটা দেখাইলো কাল জান না। হয়, দিনও আইমু ইনশাল্লাহ। হ্যাঁ? খাইলে অইবো নি? দিনও চলে, সুপ চলের 24 ঘন্টা। আর ই এলাকার বাঁশ যেগুন আছে, সব বাঁশর দাম বাড়াইলিছইন। খালি আনা খাইয়া বাঁশ দিরা মানষরে। হয়। ও ভাই, মাছ কই রে ভাই, মাছ? দেখি মাছ কুনটা দেখাও রে ভাই। সুন্দর মাছ তো ভাই, টেংরা টুংরা হকলতা দেখি। যাই হোক, খালি খাইবার মনে কইবো, ইতা মাছ খাইলে শরীলর রক্ত তাজা অইযিবো। বুঝছইন নি? ও, তুমি কই যাইতায় রো? ও মুরব্বি, হাতার চিনো নি? হ্যাঁ? ই যেলা আটরা, পা ফিসকিয়া পড়িয়া কুনবায়দি বাস হামাইবো। বেশটে পড়লে তো বেড়া লাগি যিবায়। হ্যাঁ, দেখিও। না বা, ইতা পা ফিসকিয়া পড়লে তো উল্টা পাল্টা বাস তো ভাই নমাজে। যাই হোক, কিতা রো? ভালা আছো নি? মাছ মারলায়নি না ফেক, দূর, ফেকে দি আটায় মাছ মারলায়নি? খালি ফেক নি? ইয়া মালিক, দেখি ফড়ো চাই ভাইয়া। বাহ, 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 ঠিক আছে। ইখানরে ভিজাইয়া বিনাশ করি ফালাইছইন। ও আচ্ছা, ভাইসাব অকল লামরা গিয়া। বিশাল উৎসব চলের মাছ মারার। কার বাঁশ কে নিবো, কুন সময় কইতাও পারতায় না, ইটা তো শিল মারা নায় বাঁশ। হ্যাঁ? ওই, ওই, ইটা কিতা কও? মাছ কই? ও, কেউ লইয়া উপরে আইছইন নি? কেউ মারিয়া উপরে আইছইন নি না কিতা? ও, বুঝছি, বুঝছি। এক কেউ মারিয়া আওয়া লাগে না কিতা? এক কেউ বহুত অই যায় না নি? দেখি এক কেউ কেমন মাছ অয়। ও, কিতা কও, ভালা আছো নি? মাছ মাররায় নি? ও ভাই, জানি লাইট আমরার থাকে ভাই। ভালা লাইট ভাই। দেখি রে বা ভাই, মাছ কুনটা তুমার? অত কষ্ট করি মারছো রে বা ভাই। এই হরবে, আগ থাকি হর রে বা, তুই বেড়াছেড়া দিস না রে বা ভাই। ও দেউক্কা, ইতা খালি নিরালা নিরালা মাছ। ও জাত অইলো গি বাগড়ি। বাগড়ি মাছ বড় একটা উঠছে না নি? আইছে না, না নি? আখতা আয় না নি? গোয়ালুল মরে নি? বড়র মাঝে কিতা মরছে কাইল থাকি আইজ পর্যন্ত? ও দেউক্কা, ইতা দেশি মাছর কালারও আলাদা। মিরকা, মিরকা, ইতা কত সুন্দর কালার। ও গায়ে এক কেউ মারিয়া আবার আওয়া লাগে মাঠো। মাঠো না আইলে তো মাছ ধরতা পারতা নায় তারা। জানা নি? একেবারে অরিজিনাল মাছ। ইউরোপর গেম বর্তমানে চলে। অয়। অয়, সিলেটর ম্যাগাজিন ভাই। সিলেটর ম্যাগাজিন। আছইন তো আমরার লগে, না নি? আছি ভাই, ইনশাল্লাহ। ও দেউক্কা, ফাইবা, টেংরা, ও যেটা। আর আইছে নি? বাহ, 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 মাশাআল্লাহ। ইতা মাছ কই থাকি আরে বা, কুনতা বুঝতা পারি না। অত লাড়াচাড়া দেও ফান, মাছ ইগুন হরে না, খালি দেখি জালো আমায়। ইগুন বেদিশা অই গেছে না কিতা? কই মাছ ইগুন কিতা বেদিশা অই গেল না কিতা? হে? ইতা জানো ডরুন না, ইতা হরুন না কেনে ইতা কি, লাড়া খাইয়া। ইতা তো জয় দে। কিতা দের? অনু বড় একটা আছে না কিতা বা করো? কেউ চোখ দিতা না তো। না, না, চোখ। দেখিও, ইতা আমরার চ্যানেলো যত মানুষ সব অইবো গিয়া, ইতা চোখ ভালা আছে। লামো না কেনে? না, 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 লামো রে বা, লামো। বাইরে আসলে আগ থাকি দেখলাম খালি আটাতে। না, লামো না কেনে? খুব সুন্দর সুন্দর মাছ আপনারা দেউক্কা, ও দেউক্কা। বেশি সুন্দর ভাই আছে, নজর দিবা। অয়, কিছু নজরও লাগাউক দে, এরা খাইতে খাইতে খালি মাছ আগা আগবা এখন। 4 দিন থাকি মাছ মারা, এরা কেউরে দিরা না, খালি তারাও খাইরা। অয়, অয়। ও দেখো, খুবই চমৎকার মাছ, খুবই সুন্দর মাছ। মাছ হয়ে গেছে। বাগনি নি, পকেটো হইছে মাছ। এই দেখিস, ও বেটার পকেটো হয়ে গেছে। আচ্ছা। ওটা কিতা? ওটা চেঙ্গি না কিতা? কোনটা? ও চেঙ্গির কোনো কারবার নাই, কালিয়ারা ভাই। চেঙ্গি থাকে না রে গাঙ্গো? না, চেঙ্গি থাকতো। ই গাং কিতা? নাম কিতা গাঙ্গোর? মাকুন্দা, মাকুন্দা। মাকুন্দা নদী। যাই হোক, ও দেউক্কা, যে সুন্দর সুন্দর মাছ, হ্যাঁ? না, না, কিছু কালা দলা আছে, না, কালা দলা। খোসাও আছে খালি, খোসাও আছে। খোসা আছে নি? হ্যাঁ, খোসা আছে, ওইলদা আছে। খোসা, ওইলদা, হকলতা ওইলদা আছে। মাখরা, চিত্রা। ই কেউ কিতা টান নি না জো, ওলা উড়াল? খালি উড়ালো টান। ইটা উড়াল না টান? উড়ালো টান। টান নি? আমি তো উড়ালে তো মাছ উঠার কথা নাই। টানে উঠছে না? দেওয়া লাগে, সীমানা দিলে। হ্যাঁ, বুঝছি, বুঝছি। তো কত সময় যায় এক কেউ দিতে? এ মাগুর ইচ্ছে নিবি, এ? ই কিতা, লাল কারবার লাগিয়েছে লাগে। দেখউক্কা কি সুপ চলের সাইডে বাজে, বা চাও। ইবা জায়গায় লাভ নাই, ওই জায়গায়। ওই। রাখো, তোমার কিছু আন্দাজ দিই। হেরারও কিছু দেই দেনে। সবর এগুলা আরাম হোক। ও, দেখি রে, চাচা। ও বেটা, তোমার নিমুনি অই যিবো। হ্যাঁ? নিমুনি অই যিবো বেটা। এই, যায়, যায়, যায়। কইতে বড় না বা। ইতা কানাকা গাড়ু বেঙ্গা। না বা, মাছ বা। ওই, মাছ আছে। দেখি রে, ওটাও আমরা দেখাইতে, নাও তো আর দেখাইতে পারতাম নায়। ওই। ও, ইতা তো ও, এ, চেঙ্গি উঠি গেছে না কিতা? না, চেঙ্গি নাই। চেঙ্গি ফালাই বেশি তো, এর লাগি ফালাইতে সুন্দর লাগে। বুঝছো নি? ইতা কি জাত মাছ দেখি? ইটা বাগড়ি, টেংরা। টেংরা বাগড়ি নি? ও তো, ও যারগি, ও যারগি, ও যারগি, ও এর মাঝে জানো ডর আছে। অত সময় হরছইন না, না। এ আজিজ, তুই অত মাছ তুই কিতা করতে বে? তোর তো খাওরা নাই। খাওরা নাই? ওটা কি জাত মাছ? ওটা ওই যে ওটা? মিরকা। যে সুন্দর সুন্দর মাছ নেন আপনারা। আপনারা লগে থাকউক্কা আর শেয়ার করউক্কা খেসিয়া। আর বিদেশ থাকি আফসোস করউক্কা, আপনারা অউ এলাকার বউত ভাই বন্ধু অকল আছইন আমরার লগে। বাংলা বাজার বুলে মাছ মরের খেসিয়া। হাও দেউক্কা। দেখরা নি? অনেক আইছইন দেখাত, অনেক আইছইন হাতরানিত, আর অনেক আইছইন মাছ মারাত। আর কেউ কেউ আইছইন শেপ পাইলে একটা আখতা লইয়া গেলা লাগি আন্দারি মাঝে আতাই আতাইয়া। সাবধান রাখবা, আরে সোলাউলা সাবধান রাখইন জানু। কইতা পারতা না, অই যিতো পারে ইলা। কওয়া যাইতো না, আন্দাজ চাইরো বাড়ি। কই আইছে নি? কই থাকে নি গাঙ্গো? ইখানোর নাম বুলে মাকুন্দা নদী। ভাইনু। মানে সব জাতর মাছ আছে, খালি চেঙ্গি বাদে। চেঙ্গি আছে নি? ইগু মনে হয় বেদিশা ইয়া পাইয়া হয়ে গেছে গাঙ্গো। মানে মিস নাই। ইনো কিতা প্রতি বছর ওলা মাছ মরে না কিতা? প্রতি বছর মরে। প্রতি বছর মিস নাই। তো ইগু বুঝুন কিলা যে ও টাইমে মরবো? এটাও আসমান থাকি বুঝা যায়। আসমানর হালচাল ভালা অইলে ও লামি যিতায়। ও লামি যিতায়। ইটা কিতা এলাকা খালি আপনারার অউ বাংলা বাজার এলাকার না বাইরর মানুষও আছইন? কতটা এলাকার অইবা মানুষ, কতটা গ্রামর অইবা? সিলেট থাকিও? মানে যেছা আইয়া মারতে পারবো? কোনো সমস্যা নাই। সমস্যা নাই না নি? যাই হোক, আপনারা দেখউক্কা, আসলে এই দৃশ্যগুলা খুবই মজা লাগে এবং আমরার প্রবাসী ভাই বন্ধু যারা আছইন, তারা খুব মিস করইন। তারা দেখিয়া খুব আনন্দও পাইন যে হয়তো দেশো আমরা একসময় ওলা মারিয়া গেছি। গতকালকে আমরা দেখাইছিলাম যথা কি কিতাবা কয় ইখানরে, রামপাশার অন থাকি। অনেক ভাই বান্ধব অকলে দেখছইন, আর আজকে আমরা দেখাইলাম বাংলা বাজার থাকি। আর যদি সম্ভব হয় কালকে দিনো একবার দেখাইতাম। আবার ইতা লাঠি উঠি দেখিয়া মনে করি না জানি এরা হাজর মাইরো বার অইছইন, বাদে আরো বেড়া লাগবো। অউ ইনো মাইরর কুনু যন্ত্র নাই, ইতা মাছ মারার যন্ত্র। আমারে কেউ হারাইলে তো বিনাশ, আছাড়াইলি ভাই বাদে হারাইয়া। হ্যাঁ। কেরা কেরা মাছ মারছইন না ইখানো মাঝে, না সবউ মারছইন? সবর পরিবারো আছইন দুই চাইরজন না কিতা? খালি মনে হয় আমার কেউ নাই। খালি আমার মনে হয় চাচা কেউ নাই। ও। চাইরটা তুলতায় সংকয় তো নাই রে বা, না তো কইলাম মানে দিলাম খালি দুই আলি করি। যাই হোক, আমরা আসলে কিতা দেখাইতাম রে ভাই, আইন কও চাই, ইচ্ছা করের কিন্তু নাই। লাইট এখান হুরুমুরু আমার আতো, ইখান দি আর কতখান দেখাইমু, অউ দেখো চাই। অউ সাইডে কিছু, হ্যাঁ? কল্লা সুন্দর ভাই, এলাই দেখাইরাম, মনো কিছু নি না আনো। অত মোটা কল্লা মিলবো নি এলাকাতে কট্টা? হ্যাঁ, জাল আছে, জাল আছে। দেখরা নি? প্রচুর মাছ মারার দৃশ্য চলের এবং আমরা আছি ইনশাআল্লাহ, আপনারা দেখাইরাম। লগে থাকউক্কা, এনজয় করউক্কা। ভাই সাহেব অকল, দেখউক্কা, আর বেশি দেখাইতাম নায়, আমরা বিদায় নিমু গিনে। আপনারারে চেষ্টা করছিলাম সুন্দর করি একটু দেখাইবার লাগি। গ্রামর যে দৃশ্যগুলা আছে, গ্রামর ভাই বান্ধব মিলিয়া যে মাছগুলা মাররা, আসলে দেখতেও একটা আলাদা একটা মজা লাগে এবং খুব সুন্দর। এটা আসলে আমরা মনে করি যে মাছ মারার উৎসব হিসাবে উৎসব মুখর পরিবেশে মাছ মারা অর। এইটা আমরা যতটুকু জানলাম যে এই বাংলা বাজার, ছাতকর বাংলা বাজার, এটা বিশ্বনাথর শেষ সীমানা এবং ছাতকর শেষ সীমানা। এইখানো মাকুন্দা নদী। ইখান বিশ্বনাথ। ও, ছাতক বিশ্বনাথ মিলিয়া অই গেছে। তাইলে বুঝা গেল বিশ্বনাথর এক শেষ আর ছাতকরও শেষ। তে? শুধু বাংলা বাজার অইলে ছাতক, বাকি সব বিশ্বনাথ। সব বিশ্বনাথ নি? তাইলে ছাতক এবং বিশ্বনাথ দুই সীমানার মাঝখানে মাছ মারা অর। হয়। আর ইবায়দি দেখরা নি বাঁশ, বাঁশ দেখিয়া আপনারা মনে করেন যে আপনারা বাঁশ খাইবা। ইতা বাঁশ খাওয়ার লাগি না, ইতা মাছ মারার লাগি। আমি ছাতক বাঁশতলাত গিয়া যে বাঁশ খাইছিলাম, ইতা আপনারার মনো আছে, আমি লাইটের ম্যাগাজিনও লেখা আছে না? সিলেট ম্যাগাজিন। ও লেখা যেটা আছে, ওটা ইউটিউবে সার্চ মারলে পাইবা। হ্যাঁ, ধরছি রে ভাই। ছাড়ি দাও। পাইস না বা? কোন জায়গার? হয়। ছোটু। হয়। ও, আমার কথা কোন জানি? লম্বা নয়, লম্বা? হয়। দেখা হয় সব সময়। যাই হোক, প্রিয় দর্শক, আপনারা দেখউক্কা, আমরা আজকের যে দৃশ্যটা দিরাম, চমৎকার একটা দৃশ্য। আপনারা জানইন যে সিলেটর magazine YouTube channel আপনারার পরামর্শ সহযোগিতা লইয়া সবসময় কাজ করিয়া যার, গ্রামে, শহরে, হাটে, ঘাটে, মাঠে। আমরা এলাকাত আল্লাহর কি বলে, আমরা অত মানুষ যেখানে দলইয়া মাছ মারে, আমরা করোনাও নাই, মাইর ডেঙ্গুও নাই, আল্লাহ ভালা রাখছে এলাকা। মানে মাইর করইন না করি আপনারার বডি ভালা, বডি ভালা, একবারে বুঝা যার ইটা কোন গুদামর চাউল যে খাইন, আল্লাহ ছাড়া কেউ কইতে পারতো নায়। ও আচ্ছা, আচ্ছা। চাচা, ঘরর খাওনি বা? তে আচ্ছা রে বা, আমার ভুল অইছে। না। যাই হোক, একতার মিল আছে, খুবই সুন্দর লাগের। অউ যে আনন্দ উৎসব মুখর পরিবেশে আপনারা নিরা, ইটা তো যদি আমরা দিনো দেখাইতাম পারতাম, তাইলে খুবই ভালা পাইতা আমরার প্রবাসী ভাই বন্ধু যারা আছইন তারা। ইটা আমরাও ব্যর্থতা, আমরা খবর পাইতে পাইতে লেট অইছে। হ্যাঁ, আর লামাবাদি দেখউক্কা, ই কয় কিলোমিটার জুড়িয়া মানুষ অইবা? জি? চাচা কইছইন, চাচা ফলা থাকি কইরা। যাই হোক, অউ দেখউক্কা, কত মানুষ দেখাত আইছইন, কত মানে নাচাত নাই, মারাত আইছইন। ও ভাই, মাছ আইছে নি? বাহ, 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 আইও, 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 আইও। এ, ফালায়, ফালায়, ফালায় রে। ফালায় রে। ইতা মাছাইন দেখাই আমার প্রবাসী অকল দেশো আনাইলো। হ্যাঁ? খরফাড়ার জাল। খরফাড়ার জাল নি? জি, জি, খরফাড়ার জাল। ইখান অইলে খরফাড়ার জাল, মানে আমরা বিশাল মারিত গেলে হুনি কইন খরফাড়ার বিশাল, খরফাড়ার বিশাল। এখন দেখা যায় খরফাড়ার জালও কইন। হ্যাঁ? ও দেখো, হ্যাঁ? আকবড়ার বিশাল, দূর তো বিশাল না, জাল একদান আছে না আকবড়ার। যাই হোক, অউ দেখউক্কা, ইটা ফালায় কেনে? বেদিশার ঘরর বেদিশা। এ অত মাইনষে 3 দিন থাকি দৌড়াইরা, দৌড় পড়িয়া গেল না। আর এখন আইয়া ফালায়। হ্যাঁ? জাল ভরিয়া না রে বউ, জাল জুড়িয়া। অউ দেখো চেহারা, চেহারাটা দেখাও। লাইভ চলের কেন? ঠিক আছে ভাই সাব অকল, কিলা লাগে রে ভাই অকল? হ্যাঁ? হারাওতে ভাই, আকলেস ভরি দিলে এখানে ভাই। কত বড় বস্তা, ওই তো। ও ভাই, দেখাওতে। হ্যাঁ, হ্যাঁ। ও, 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 মোবাইলে দি দেখাও। ইতা মানে হরিঙ্গর কইলজার লাখান লাগে রে কটা। হ্যাঁ। বুঝা যার কিতা কইতাম রে ভাই আইন। ইতাও যে চাইরবারর পানি খাইয়া একটা তেলতেলা অই গেছইন। হ্যাঁ? দেখউক্কা কি জাত মাছ। ইতা কয়দিনর মাছ ইগুন? 1 ঘন্টার নি? তো ইতা মাছ বাদে কিতা করইন? রাইত বেচিলাইন নি না ইতা কিতা করইন? তে ইতা পচি যিবো নু মাছ। না, বাইট্টা উঠা দিরা। খাওনি? এ তো আমরা বাট পাইমু। আপনারাও পাইবা, যেরা দেখরা আইউক্কা, আইলে অন্তাই নিতা গিয়া আবার চাচিটা, এরা তো ডেরিত পড়ি গেছইন মাছর। বুঝছইন নি? মাছ তারা খাইবার লাগি মাররা না, বাটিয়া দিবার লাগিও মাররা। হ্যাঁ? কে বেচিছইন? ও চাচায়। কোন চাচায়? ইতা অত মাছ থইবা কই? উগার উগারে কটা আছে নি মাছ থইবার? চাচা বা উগার আছে নি কটা? ও, ফ্রিজার। আয়া ছাতো হুকাইলিবা নি? ও, বালা মাছগুন হুটকি বানাইলিবা নি বা? অয় না নি? ও দেখো, যে সুন্দর টেংরা ভাই চাও, যে সুন্দর টেংরা। দেখরা নি? দেখরা নি? চাচায় বুলে 1200 টেকা কেজি বেচইন হুটকি বানাইয়া, বুঝরায় নি বা? ও আচ্ছা, লইয়া আনইন নি? আমারও খালি বেড়াছেড়া লাগের রে, কিতা লাগে বুঝিয়ার না কুনটা। হ্যাঁ? খাইল্লারাও আছে, এমনে নাই। কই খাইল্লারা? যদি একটা গোয়াল উঠি দিত হন, তে দেখিলাম মনে। ও, ইতা মাছ অখন কম পাওয়া যায় না নি? ইতা তো খাইল বেশি আছিল নি? যাই হোক, দেউকা, আসলে এক কেউয়ে বাক্কা মাছ উঠি যায়, মনে করো 200 টেকার। 200 টেকার অইবো না নি? এক কেউ 200 টেকা, সবর উত্তলা উঠের না নি? সস্তা মাছর লাগি 200 টেকা, নাইলে তো আরো বেশি। আর বাবা অইলো গি ও এক জাগাতু, কয় কিলোমিটার অইবো? আধা কিলোমিটারর ভিতরে নি? ইয়া মালিক, ই মাছ ইতা গইবে আয় না কিতা? না। হ্যাঁ? ই সাইড বা, ইখান তে বারোই গেলে তো পাইতা নায় আবার। হাজানে। তো দেখউক্কা, ই মাছ সাইড ইন থাকিও খালি আরু। ও, ঠিক আছে, ইতা। ও, কুয়াশবিরে দিছইন। প্রতি বছর দেইন নি? ই সময় মনে হয় হকল কুটুম কুটুম দাওয়াত দিলাও না কিতা তুমরা? বুলে, "ও তারিখে আমরা মাছ মারমু, আইও আমরার বাড়িত।" হ্যাঁ? কিতা? কই নি, আমি আর কই হরিং হরিং কটা কইবা ইচ্ছে মনে হয়। ইটা তো দেশি কই না নি? আর ওটা কি জাত মাছ ওটা? ইটা অইলো গিয়া কাঁকড়া মাছ। কাঁকড়া, ও তো কইয়ে দৌড়ার ওটারে। হয়। ইটা চায়না খাইয়া যা বেতাল করছে, দুনিয়ার মানুষ পাগল করে দিল। হয়। ও চাচা, লইতা কই আইলাও, দাম আগলো কইলাও, আমরা লাইট নিবাইলাম নে। আন্দারিত। না, তারা খাইবা, আমরারেও খাওয়াইবা। দেখি, ইবা কইতে আর নাকি। আর যাই হোক, আমরাও লাইট দেখাইলাম যে দোয়া করিও আমরার লাগি। খালি মনে করি না আমার স্বার্থর লাগি লাভ অইছে। অয়, অয়। আমার যে পাওয়ার, তার দেখরায় নি। যাই হোক, প্রিয় ভিউয়ার্স সকল, আমরা চেষ্টা করছি অনেক মজা করার লাগি। আমরা মজা করতে করতে অনেক কিছু দেখাইরাম, আপনারা মনো কষ্ট নিন না জানো, মজা আমরা একটু করি আপনারার লাগি। ও তো বাইং আইছে, এই আইছে, আইছে, এই, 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 এই গোয়াল আইছে, গোয়াল। হ্যাঁ? আন্দারি যাইব কি মাছ বাদে, কোনবা নিব কি আতাইয়া কইতা পারবায় নি, লাইটটা দেখাই দেনে। অয়। ওটা কিতা খাই, জনি, এটা কিতা বুঝছা নি? কিতা কয় এটারে? বুঝাও কয়, খাটাও কয়। বুঝাও কয় মনে হয়। আড়ি মাছ কয়, আড়ি মাছ। আমার কইমুনে একটু পরে, এখন তো হকলে হুনিলি বাবা, দিন আইবা বাড়িত দাওয়াতো। অয়। ওবা, দেখি, ও বুচ্চাটা বার করলে, ওবা ভাই, দেখি যে গুতা। খরর ফাড়ি জাল হচ্ছে নাই তো। খরর ফাড়ি জাল, এরপরে বড়র ফাড়ি জাল, আর কোন গাঁও? খামদানি জাল নি গান। তাইলে বুঝা, এই দেখো, এই দেখো, হাত ফাড়া, এখানে কোন ফাড়া? এই কোন ফাড়া বা? জাল ভরি আইছে, চলে না, ও না, ও না। ও না, বা, লামাতাও বা। হ্যাঁ। যাই হোক, ও দোকা বুতিয়া উতিয়াও দেখিলাও। জানা নি? তাইন জালর ভিতরে হামাইয়া বেদিশা অই গেছইন, হ্যাঁ? হ্যাঁ। কেউ কেউ জালো মনে মাছ উঠে না, এরা মনে দোয়া দুরুদ পড়ইন না, এর লাগি উঠে না। আজানি। এর লাগি এই জমিন ইখান কার? জমিন ইখান যার, এ বেটা দুইটা দুইটা করি লইতো অকল জাল থাকি। এ বেটা পানিত নামা লাগতো নায়। কিতা? কিতা? ও জাল নি, জাল। ও জাল সহ নি, জাল সহ। বাবা, জাল সহ মানুষ লাগাইয়া নি? মানুষ লাগাইয়া 8000। ই তো বড় বেতাল মানুষ বড়াইন। একদিন কাম করাইলে নু। এরা নি? ইতা 3000। ও দৌকা মাছ কি সুন্দর ফালার, হ্যাঁ? এরা নি? বুইত্যা বার অইছে নি, বুইত্যা? দুইটা নি? দেখি রে ভাই, একটু দেখাইলা। ইয়া, আড়াইলা নি রুষে? মাগুর নি? মাগুরও উঠে নি? মাগুর নায় রে ও। এটা বাঘ মাছ মনে হয়। না। গাগর, গাগর। গাগলা, গাগলা ইটা। যাই হোক, ই এলাকাত মনে কয় আর কুনু ভাইসাব অকল মাছ মারার শখ রইছে না মনে কয় আমার। এরা মনে হয় ছোট বড়, এউতা বেউতা লাগাইয়া হকল মনে হয় লামি গেছইন। কারণ ও অঙ্কু ঠিক অইছে, আফসোস আর থাকতো না যে মাছ মারছি না, বড় অইয়া কইতা না মাছ মারছি না। হ্যাঁ? ইতা কইতা না। যারা যারা জাল নাই, এরা আত তুলা দেউকা। কালকের কোনটা? রামপাশারটা নি, তুমি? ওবা, যারা জাল নাই রে বা, এরা হয়তো দুইটা দুইটা করি, ও, দেখানো তো লাগাই তো, আমরা হকলে বাচ্চা নিলাম কিনা বাদে। হ্যাঁ? রামপাশার, তোমরা এগু তো 10,000 মাইনষে দেখিয়া আর এই কিতা কও? আজকে তো দেখবা কত হাজার মাইনষে, ইতা তো সব পরিচিত মানুষ। ওই, কই তাইন? ও বিদেশি ভাইসাব নি? কিতা অতদিন ও যে আইছইন 6-7 মাস অই গেছে, যাইতা পারা না, খাইতা কই থাকি? তো ইলা শরম দিও না, বেশি লাভ কাজে লুকাইয়া যাচ্ছে, ইতা কিতা অইতো? খাইতা পারবা, খেতর ভাত আছে, খালি বিরুন। হয়। যাই হোক, মাছ আসলে আমরা, মাছ দেখানি ইম্পর্টেন্ট না, ইম্পর্টেন্ট অইলো গি আমরা মিলন মেলায় পরিণত অইছি এই এলাকাটা, ওটা অইলো গি ইম্পর্টেন্ট। আপনারা দেখউক্কা, আসলে খুবই চমৎকার। আমরা তো বেশি দেখাইতাম, শুধু সারা দেখাইতাম পারতাম তে, আপনারা ভালা পাইলা অনে, কিন্তু সারা তো পারলাম না, লাইটে কাভার অর না। ও দেখউক্কা নিচে উপরে সব বায়দি মাছ মাররা। খুবই সুন্দর দৃশ্য এবং খুবই চমৎকার চতুর্দিকে। ইটা ডর নি, ডরে খট্টা নি। সামনে ডর নি? ও ডরর লাগি মনে হয় মাছ বেশি, না নি? ও সামনে? ও কোনাত অইলো গি ডর, কিন্তু মাছ তো মরের ও সাইডে। তাই নি, জানি। এখন যেরা লামছে এরা ডরার না। এরা নেগি যেরা টানিয়া। আজানে। তো যাই হোক, প্রিয় ভিউয়ার্স সকল, আমরা আপনারা দেখেন, আপনারা অনেকেও কমেন্ট করা, আমরা অনেক মজা করছি, আশা করি আপনারার ভালা লাগছে এবং ভালা লাগাটাও আমরার সার্থকতা। আমরার সবউ আমরার ওই এলাকার ভাইসাব অকল যেরা মাছ মারা সব লোকাল, সব ভাইসাব অকল লোকাল। হ্যাঁ, তো এটা লোকাল নানি বা সব দেশি নানি? সব তো দেশি নানি? তে দেশি অইলে সব লোকাল নানি? আমরা দেশি মাছ যেছা আনতা গিয়া, আমরা তো কই দেশি মাছ। ও দৌকা, ইবা অনেক আইছইন দেখাত, তখন অনেক আইছইন, চিপা চাপা যদি কেউ বিচইন তো লইয়া নিতা। আর কেউ কিনাও নের, কেউ বেচরাও। অয়, অনেকে কিনিয়া নি। হকল কারবারও চলের ইখানর মাঝে। কেউ কেউ আবার যদি পারইন বস্তা একটা আন্দাজ যদি টানি টানি পাও দি লইয়া গিয়া একটু আন্দাজ লইয়া দৌড় মারিল্লা। হাউ কামলাইনও আছইন, সাবধান রাখবা বস্তা উস্তা। জালও চুরি অই যায়, জালও থইয়া যায় না, বাঁশও দুইটা হুনছি চুরি অই গেছে অনো। অয়, অয়। অয়। তে বাঁশ বোতল ইতা অইবো, ইতা তো চুরি করিয়া তো যার না করিয়া, ইতা অনো লাগের কামো। বুঝছো নি? অয়, অয়। যাই হোক, প্রিয় দর্শক সকল, আমরা এত সময় আপনাদেরকে যে ভিডিওটি দিয়েছি, আশা করি আপনাদের ভালো লেগেছে এবং ভালো লাগাটাই কিন্তু আমরা অনেক বড় পাওয়া মনে করি, কারণ আপনাদের জন্য কিন্তু আমাদের এই সব সময় এই ধরনের ভিডিওগুলো অব্যাহত আছে এবং আমরা সব সময় চেষ্টা করি আপনাদের পছন্দ অনুযায়ী ভিডিওগুলো দেওয়ার। সেই ধারাবাহিকতায় আজকে আমরা ছাতক এবং বিশ্বনাথ দুই উপজেলার একদম সীমানা, এই সীমানা থেকে বাংলাবাজার মাকুন্দা নদী থেকে আমরা আজকে এই মাছ মারার দৃশ্যটি আপনাদের সামনে উপস্থাপন করলাম। আশা করি অনেকটা আনন্দিত হয়েছেন, সেটাই আমাদের কাছে বড় পাওয়া। সোনালী বাংলা বাজার, সোনালী বাংলা বাজার। দেখি একটু, এই কিতা দেখি হরো। যাও। জানি না তো, জানলে আইলাম। খবর পাইছি, ওখানে ফোন দিয়ে কইলো। ও সাইডে কালকে মরবো নি সেদিনও? রোদ দিলে মরবো। রোদ যদি নয় মাছ। আল্লাহ, শুকাইন তো হবে না শরীরেরা। যাই হোক, আমরা একদম শর্টে অনেক বড় একটি ভিডিও দেওয়ার চেষ্টা করেছি আপনাদের। আসলে যদিও যথেষ্ট পরিমাণ দেখাতে পারি নাই, আমরা দুঃখিত, কারণ রাতের আঁধার থাকার কারণে আমাদের লাইট যেটা আছে সেটা কিন্তু এতটা কাভার দিচ্ছে না। আমরা যতটুকু চেষ্টা করেছি, একটু গোয়াল গোয়াল, আমরা যতটুকু চেষ্টা করেছি আপনাদের কাছে উপস্থাপন করার জন্য। আমরা যেটা বলেছিলাম যে আসলে মিলন মেলায় পরিণত হয়ে গেছে সোনালী বাংলা বাজার, বিশ্বনাথ এবং ছাতকের। এই মিলন মেলায় আছেন, অনেকেই অংশগ্রহণ করছেন। আমরা এখান থেকে বিদায় নিচ্ছি। আপনাদের জন্য পরবর্তী ভিডিও আমরা দেওয়ার চেষ্টা করব। আপনারা সবাই ভালো থাকবেন, চ্যানেলটি সাবস্ক্রাইব করবেন। আপনারা জানেন যে আমরা সব ধরনের ভিডিও দিয়ে থাকি। আমরা সেই ধারাবাহিকতায় আজকের এই মজার দৃশ্য, মজার ভিডিওটি আপনাদের জন্য উপস্থাপন করলাম। আমার প্রবাসী ভাই বন্ধু যারা আছেন, তারা অবশ্যই অনেকটা মিস করবেন বাংলাদেশকে এবং বাংলাদেশের এই দৃশ্যকে। অবশ্যই দীর্ঘদিন থেকে আপনি প্রবাসে আছেন, আপনার হয়তো এলাকাও হতে পারে এটা। এখানে কিবা আপনিও মাছ অনেক সময় মেরে গেছেন, হয়তো এটা দেখে আপনার অনেকটা অবাক লাগবে। আমরা বলছি মাখুন্দা নদী, সোনালী বাংলা বাজার, ছাতক এবং বিশ্বনাথের মধ্যখান থেকে। ভালো থাকুন, সুস্থ থাকুন এবং নিরাপদে থাকুন। আমাদের পরবর্তী ভিডিওগুলো দেখার জন্য চ্যানেলটি সাবস্ক্রাইব করুন, বেল আইকনে টিপ দিয়ে রাখুন। ভিডিও দেখতে দেখতে অবশ্যই আমাদের জন্য ভালোবাসা সৃষ্টি হবে, অবশ্যই সেই ভালোবাসা আমাদের জন্য অব্যাহত রাখবেন। আল্লাহ হাফেজ। অশেষ শরীরে।